jungle. హాయ్ ఫ్రెండ్స్, మీరు చూసిన టెక్ ఫ్యాక్టర్. నా పేరు అర్జున్. ఇవాళ నా దగ్గర ఒక స్మార్ట్, ఇన్నోవేటివ్, ఎక్సైటింగ్ గ్యాడ్జెట్ ఉంది. ఇది నేను banggood.com వెబ్సైట్ నుంచి కొన్నాను. సో ఈ ప్రోడక్ట్ యొక్క లింక్ అనేది కింద వీడియో డిస్క్రిప్షన్లోనే పెట్టాను. వెల్, ఈ గ్యాడ్జెట్ ఏంటి అంటే మనం చాలా సినిమాస్లో చూసుండొచ్చు. ఒక చిన్న లైట్ ద్వారా వచ్చే లేజర్ని బేస్ చేసుకొని కీబోర్డ్లా టైప్ చేస్తూ ఉంటారు, ఆ స్క్రీన్లో టైప్ అవుతూ ఉంటుంది. సో ఇప్పుడు నా ఒక మాటలో చెప్పాలంటే ఇది ఒక స్మార్ట్ లేజర్ కీబోర్డ్ అండి. అంటే ఒక లైట్ ప్రొజెక్ట్ అవుతూ ఉంటుంది. నేను ఇక్కడ ఏదైతే ఫ్లోర్ ఉందో లేదా నా టేబుల్ ఉందో, నేను టేబుల్ మీద టైప్ చేస్తే పర్టికులర్ ల్యాప్టాప్ కానివ్వండి, స్మార్ట్ ఫోన్ కానివ్వండి, అక్కడ టైప్ అవ్వడం జరుగుతుంది. సో దీన్ని అన్బాక్స్ చేసి ఈ ప్రోడక్ట్ ఏంటో క్లియర్గా చూద్దాం ఇప్పుడు. సో ఇది నాకు banggoodలో కొనడం వల్ల హాంకాంగ్ నుంచి వచ్చింది. ఆల్మోస్ట్ నాకు 10 వర్కింగ్ డేస్ పట్టింది ఇది షిప్మెంట్ నాకు రిసీవ్ అవ్వడానికి. ఇప్పుడే ఒక 10-15 మినిట్స్ బ్యాక్ నాకు డెలివరీ అయింది. వెంటనే అన్బాక్సింగ్ స్టార్ట్ చేశాను. సో ఇప్పుడు ఓపెన్ చేద్దాము. వెల్, ఇదే ప్రొజెక్షన్ కీబోర్డ్. ఇక్కడ మీరు చూడొచ్చు. సో ఇలా ఉంటుంది అండ్ ఇలా కీబోర్డ్ నాకు ప్రొజెక్ట్ అవుతూ ఉంటుంది. సో బాక్స్ మీద ప్రొజెక్షన్ కీబోర్డ్ అని రాస్తుంది. సో ఇక్కడ ఆండ్రాయిడ్, iOS అండ్ విండోస్ సపోర్ట్ 3 ఉన్నాయని రాస్తుంది. ఇటువైపు సమ్ సీరియల్ నెంబర్ బార్ కోడ్ ఉంది. సేమ్ ఇటు కూడా అదే ఉందండి, ఆండ్రాయిడ్, iOS, విండోస్. సో బ్యాక్ సైడ్ డిస్క్రిప్షన్కి వచ్చేస్తే ఇది కీబోర్డ్, లైట్ సోర్స్, రెడ్ లేజర్ డయోడ్, లేఅవుట్, ప్రొజెక్షన్ ఇవన్నీ చూపిస్తుంది. పవర్ సోర్స్ USB, వెయిట్ వచ్చి 61 grams, బ్యాటరీ వర్కింగ్ టైం వచ్చి 120 minutes అండ్ ఛార్జింగ్ టైం 200 minutes అని ఉంది. సో బ్లూటూత్ ద్వారా ఇది పనిచేస్తుంది. సో ఇది బేసిక్గా ఒక స్మార్ట్ ప్రొజెక్షన్ కీబోర్డ్, బ్లూటూత్ ద్వారా వర్క్ అవుతుంది. సో దీన్ని ఇప్పుడు ఓపెన్ చేద్దాము. ఓకే, సో నాకు ఇదేదో చైనీస్ లాంగ్వేజ్లో ఒక యూజర్ గైడ్ ఇవ్వడం జరిగింది. అంతా చైనీస్లో ఉంది. సో బ్యాక్ సైడ్ ఇంగ్లీష్లో కూడా ఉంది, ఎలా యూస్ చేయాలి ఏంటి అనేది. సో ఇది బేసిక్గా ఒక యూజర్ గైడ్. సో ఒక నిమిషం నేను పక్కన పెట్టేద్దాము. సో ఇది కీబోర్డ్ ప్రొజెక్షన్ డివైస్. ఒక నిమిషం ఇది కూడా పక్కన పెట్టి ఇంకా బాక్స్లో ఏమైనా చూద్దాము. సో ఒక USB కేబుల్. సో బేసిక్గా బాక్స్ కంటెంట్స్ అనేవి ఇవన్నీ చెప్పచ్చు. సో ఇవి మాత్రం బాక్స్ కంటెంట్స్. ఒక యూజర్ గైడ్ ఇచ్చారు, డివైస్ ఇచ్చారు, మైక్రో USB కేబుల్ అండ్ ద బాక్స్. ఓకే, సో ఇప్పుడు ఈ క్విక్గా ఈ ప్రోడక్ట్ ఏంటో మనం చూసేద్దాము. సో ఇది అండి ప్రోడక్ట్, చాలా చిన్నగా ఉంది. సో ముందు మనకి ఇక్కడ ఒక సెన్సర్ అనేది కనిపిస్తుంది. ఇటు పక్క లేజర్ లైట్ ఉంది, కింద ఇన్ఫ్రారెడ్ లైట్ ఉంది. ఇక్కడ బేసిక్గా 2 LEDs అనేవి కనిపిస్తున్నాయి. సో బ్యాక్ సైడ్ ఏం లేదు మనకి. సో ఇక్కడ సైడ్లో మనకి మైక్రో USB పోర్ట్ ఇచ్చారు ఛార్జింగ్ కోసం అండ్ ఇటువైపు మనకి పవర్ బటన్ ఉంది. సో చూడడానికి చాలా సింపుల్ హ్యాండ్ హెల్డ్ డివైస్, చాలా చిన్నగా ఉంది. సో ఇప్పుడు దీని వర్కింగ్ ఎలా ఉంటుందో మనం చూద్దాము. ఓకే, సో స్టార్ట్ చేస్తున్నాను. పవర్ ఆన్. సో పవర్ ఆన్ అవడం జరిగింది. సో ఫ్రెండ్స్, ఇది ఇందాక నేను లైట్స్ ఆన్ ఉండడం వల్ల నాకు ఈ ప్రొజెక్షన్ రాలేదు. సో లైట్స్ ఆఫ్ చేశాను నేను అండ్ ఆ వైట్ క్లాత్ తీసేసాను. సో ఇది నా టేబుల్ క్లియర్గా ప్రొజెక్షన్ అనేది క్లియర్గా మనకు కనిపిస్తుంది ఇప్పుడు. సో ఇప్పుడు నా ఫోన్కి పెట్టి టెస్ట్ చేద్దాము. సో నా దగ్గర OnePlus 5T డివైస్ ఉంది. సో నేను బ్లూటూత్ సెట్టింగ్స్లోకి వెళ్తున్నాను ఇప్పుడు. సో బ్లూటూత్లో ఇక్కడ అవైలబుల్ డివైజెస్లో నాకు ఆల్రెడీ చూపిస్తుంది. సో పేర్ చేస్తున్నాను నేను లేజర్ కీబోర్డ్ అని చెప్పి. సో పేర్ లేజర్ కీబోర్డ్ అని అడుగుతుంది. నేను ఎస్ అని పేర్ అని చేశాను. సో ఇప్పుడు నాకు లేజర్ కీబోర్డ్ పేర్ అయిపోయింది. సో అసలు ఈ డివైస్ వర్క్ అవుతుందో లేదో ఇప్పుడు టెస్ట్ చేద్దాము. సో నేను గూగుల్ క్రోమ్ ఓపెన్ చేస్తున్నాను, URL బార్లో ఉన్నాను. సో సంథింగ్ లైక్ GOOGLE google.com. సో టైప్ చేస్తున్నాను అండ్ మీరు ఇక్కడ చూడొచ్చు, ఇక్కడ ఓపెన్ అయింది. సో బేసిక్గా కీబోర్డ్ అనేది స్మూత్గా వర్క్ అవుతుంది. సో ఫర్ ఎగ్జాంపుల్ Honor 9 LITE Honor 9 Lite. సో హానర్ లైట్ గురించి నాకు రిజల్ట్స్ వచ్చాయి. సో కీబోర్డ్ అనేది పర్ఫెక్ట్గా పనిచేస్తుందని చెప్పొచ్చు. సో ఇది ఆండ్రాయిడ్కి సంబంధించిన టెస్ట్. ఇప్పుడు మళ్ళీ iOSకి కనెక్ట్ చేసి చూద్దాము. సో ఇప్పుడు నేను ఐఫోన్ కనెక్ట్ చేసి చూస్తాను. బ్లూటూత్ ఆన్ చేస్తున్నాను నేను.
కీబోర్డ్. సో ఫ్రెండ్స్ నేను ఇప్పుడే నా ఐఫోన్ కూడా పేర్ చేయడం జరిగింది. సో సఫారీ బ్రౌజర్ ఓపెన్ చేస్తున్నాను నేను మళ్ళీ. సో ఇప్పుడు మళ్ళీ ఇక్కడ కూడా గూగుల్ ఓపెన్ చేద్దాం. OGLE.com. యా రైట్. సో పర్ఫెక్ట్గా పనిచేస్తుంది. సో ఇంకొకటి నాకు అనిపించింది ఏంటి అంటే వెనెవర్ మనం ఎప్పుడైతే టైప్ చేస్తూ ఉంటామో డెఫినెట్గా ఈ కీ స్ట్రోక్ సౌండ్ అనేది మనకు వస్తూ ఉంటుంది. అబ్జర్వ్ చేయండి మీరు, ఇలా నేను టైప్ చేసిన ప్రతిసారి మీకు సౌండ్ అనేది వస్తుంది. ఇందులో ఉన్న ఇంకొక బెస్ట్ ఫీచర్ ఏంటి అంటే ఈ ఫంక్షన్ బటన్ ఏదైతే ఉందో ఇక్కడ, మీరు ఒక్క సెకండ్ నేను మళ్ళీ అడ్జస్ట్ చేస్తాను మీ కెమెరా కోసం. ఇప్పుడు మీరు ఇక్కడ చూస్తే ఈ ఫంక్షన్ బటన్ ప్రెస్ చేసుకొని ఈ అప్ అండ్ డౌన్ యారోస్ ఏవైతే ఉన్నాయో ఈ బ్రైట్నెస్ అడ్జస్ట్ అవుతూ ఉంటాయి అనమాట. సో అప్ ప్రెస్ చేస్తే మ్యాక్సిమం బ్రైట్నెస్, అండ్ ఇప్పుడు మీరు అబ్జర్వ్ చేస్తుంటే బ్రైట్నెస్ అనేది డెఫినెట్గా తగ్గుతుంది అండ్ బ్రైట్నెస్ అనేది ఇంక్రీజ్ అవుతుంది. అలానే నాకు కీ సౌండ్ ఇష్టం లేదనుకోండి, సో నేను ఇది రైట్ యారో ప్రెస్ చేస్తే కీ సౌండ్ అనేది పోతుంది, లెఫ్ట్ చేస్తుంటే కీ సౌండ్ అనేది ఇంక్రీజ్ అవుతూ ఉంది. సో ఇది ఇంకొక ఫీచర్ అని చెప్పొచ్చు. అదే కాకుండా మనకి ల్యాప్టాప్స్ కానివ్వండి, డెస్క్టాప్స్ కానీ కనెక్ట్ చేసుకోవాలంటే ఇక్కడ మనం ఇందాక చెప్పినట్టుగా ఇక్కడ ఉన్న మైక్రో USB పోర్ట్ ద్వారా డైరెక్ట్గా వాళ్ళు ఇచ్చిన డేటా కేబుల్ ద్వారా కూడా కనెక్ట్ చేసుకోవచ్చు అని యూజర్ మాన్యువల్లో రాసింది. అది ఇంకా నేను టెస్ట్ చేయలేదు, టెస్ట్ చేసి మీకు డెఫినెట్ చెప్తాను. సో ఓవరాల్గా చెప్పాలి అంటే ఈ డివైస్ అనేది చాలా అమేజింగ్గా ఉంది. బేసిక్గా టెక్నాలజీ అంటే బాగా ఇంట్రెస్ట్ ఉన్న వాళ్ళకి, కొత్త డివైజెస్ ట్రై చేద్దాం అనుకున్న వాళ్ళకి డెఫినెట్గా ఇది మంచి గ్యాడ్జెట్ అనే చెప్పొచ్చు. సో ఈ గ్యాడ్జెట్ యొక్క ప్రైస్ వచ్చేసి జస్ట్ 2000 రూపీస్. సో 2000 రూపీస్కి నేను బ్యాంగ్వుడ్లో పర్చేస్ చేయడం జరిగింది. సో లింక్ అనేది నేను డిస్క్రిప్షన్లో పెడతాను, మీరు అక్కడ నుంచి కావాలంటే కొనుక్కోవచ్చు. ఓవరాల్గా ఈ డివైస్ అనేది చాలా బాగుంది. బట్ ఇందులో నేను అబ్జర్వ్ చేసిన కొన్ని డిసడ్వాంటేజెస్ కానీ ప్రాబ్లమ్స్ ఏంటి అంటే ఇది ఫ్లాట్ సర్ఫేస్ ఉన్నప్పుడే పర్ఫెక్ట్గా పనిచేస్తుంది. నెక్స్ట్ థింగ్ వచ్చేసి ఏంటంటే బాగా ఓవర్గా లైట్ ఉందనుకోండి, ఫర్ ఎగ్జాంపుల్ ఇందాక మేము లైట్స్ ఆన్ చేసి వీడియో రికార్డ్ చేయడం ట్రై చేస్తాం, బట్ ఆ లైట్ ఉన్నప్పుడు ప్రొజెక్షన్ అనేది పడలేదు. ఇంకొక పాయింట్ ఏంటి అంటే మనం స్పీడ్గా టైప్ చేస్తున్నాం అనుకోండి, ఈ సెన్సర్ ఏదైతే ఉందో సో ఒకేసారి మల్టిపుల్ ఫింగర్స్ యూస్ చేసినప్పుడు ఏ కీ టైప్ చేసామో అనేది అది ఐడెంటిఫై చేయడం కష్టం అవుతుంది. సో అక్కడ మనం టైప్ చేసేది టైపింగ్ మిస్టేక్ అనేది పడడం జరుగుతుంది. సో కొంచెం స్లోగా టైప్ చేసేటట్టయితే ఈ డివైస్ చాలా బాగా పనిచేస్తుంది. ఓవరాల్గా ఒక వర్డ్లో చెప్పాలి అంటే డెఫినెట్గా స్మార్ట్ గ్యాడ్జెట్స్ లేదా కొత్త ఇంటరాక్టివ్ ఇన్నోవేషన్ గ్యాడ్జెట్స్ బాగా ఇంట్రెస్ట్ ఉన్న వాళ్ళకి ఈ డివైస్ నేను హైలీ రికమెండ్ చేస్తాను. సో ఇది నేను ముందు చెప్పినట్టుగా బ్యాంగ్వుడ్ వెబ్సైట్ నుంచి 2000 రూపీస్కి పర్చేస్ చేయడం జరిగింది. సో లింక్ అనేది నేను డిస్క్రిప్షన్లో ఇస్తాను. సో ఫ్రెండ్స్ ఇది లేజర్ ప్రొజెక్షన్ కీబోర్డ్ యొక్క అన్బాక్సింగ్. సో మీకు కనుక ఈ వీడియో నచ్చితే డెఫినెట్గా లైక్ చేయండి, షేర్ చేయండి అండ్ మా ఛానల్కి సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.